가마장자 더치커피에서 소금을 구워서 판매하시길래 얼른 보고 데리고 왔습니다. 소금은 이렇게 유리병에 담긴 거하고, 그리고 리필할 수 있도록 통에 담긴 거 2개 해서 이렇게 구매했습니다. 아무래도 먹는 소금이니까 구운 거라서 조금 더 좋을 거라 생각하고요. 이렇게 구매해서 먹어보고 소금이 괜찮으면 또 재구매할 겁니다. 일단은 소금 양이 꽤 적은 편은 아닌 것 같아요. 꽤 되는 것 같고요. 소금 이거 감사히 잘 먹고요. 다음에 또 다 먹으면 주문하겠습니다. 사장님들 대박 나시고 부자 되세요.